낭만 대통령의 문학 토크 시간입니다. 라파리 클래스 대표로한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법, 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법, 명작 감상 코너로 이어집니다. 우리는 우리가 할 수 있는 일이 무엇인가를 알고 있다. 목표가 분명히 정해져 있지 않더라도 흐릿하게나마 방향을 가지고 있다. 그리고 오늘 무엇을 해야 할 것인가도 마음속으로 되새기고 있다. 오늘 할 일이 아무리 작은 일이라 하더라도 그것이 신이 우리에게 명한 일이다. 헨리 포드는 처음부터 자동차 사업에 대성할 포부로 자동차 공장에 직공이 된 사람은 아니었다. 자동차 공장에 직공이 되어 그 일에 흥미를 가지고 자기가 맡은 일을 열심히 하면서 한 계단씩 올라가 세계 제1의 자동차 기업주가 되었던 것이다. 그날 그날 자기 일을 충실히 해나가는 사람에게는 저절로 길이 열린다. 오늘 할 수 있는 일, 해야 할 일이 해야 할 일을 하는 것이 오늘의 과제다. 그것은 앞날을 기약하는 하나의 씨앗이다. 이 말은 말이죠. 글로우트의 명쾌한 조언입니다. 행복의 나무를 위한 한 알의 씨앗이 무엇인가 하는 것을 잘 말해주고 있죠. 우리 다 같이 그날 그날 자기 할 일을 충실히 해 나갑시다. 오늘 우리가 할 수 있는 일, 해야 할 일을 결코 게을리하지 맙시다. 네. 자, 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 자, 동아국, 호박국, 감자국, 시금치국, 서양 사학, 동양 사학, 동염에 가지고 오다, 동염에 두다, 동요되어 가다. 동요 없다. 예. 동아국 사이셔도 있어요. 호박국, 감자국 사이셔도 있어요. 김치국, 시금치국 사이셔도 있어요. 서양사학, 동양사학, 동염에 띄고 가지고 띄고 오다. 동염에 띄고 놓다. 동염에 띄고 두다. 동요되어 띄고 가다. 동요 띄고 없다. 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글 교정 코너입니다. 정예루. 그곳에 가면 정해 부부가 날마다 깨짜루, 쏟아붓고 있다. 물레방아 도는 실개천에 향기, 다른 과일나무, 과무가 길 안내한다. 긍정과 사랑의 씨앗 뿌려 무지갯빛 삶 일구고 있다. 온종일 쉬어가는 미러의 꽃향기, 황혼의 주름살 쭉 펴지도록 파고드는 부부의 잔잔한 미소, 부족한 게 하나 없는 마음이 다정한
마음 다정한 부부의 안식처. 청해루. 그곳에 가면 정의의 부부가 날마다 깨짜로 쏟아붓고 있다. 물레방아 도는 실개천에 향기 다른 과일나무들이 길을 안내한다. 긍정과 사랑의 씨앗 뿌려 무지개빛 삶 일구고 있다. 온종일 쉬어가는 미러의 꽃향기, 황혼의 주름살 쫙 펴지도록 파고드는 부부의 잔잔한 미소. 파고드는 저 잔잔한 미소, 부족한 게 하나 없는 마음 다정한 부부의 안식처. 이렇게 올이 되면. 올이 되면 찔레꽃 필 때쯤이면 엄마 생각에 고향이 그립다. 네 마음 그대로 있는데 왜 이리 요동칠까. 이때 되면 무더위가 한바탕 펼쳐질 세상. 더워, 세상, 무덥다. 세상, 무덥다. 더워서 못 산다 해도 지나고 또 지나간다. 아무 탈 없이 지나간다. 돌고 돌아 끝없는 한 세상, 굽이쳐 흐르는 강물처럼 보내고 나면 또다시 새로운 세상, 날마다 새롭게 피어난다. 늘 새 세상만 살고 있다. 5월이 되면 찔레꽃 필 때쯤이면 엄마 생각에 고향이 그립다. 마음 그대로인데 왜 이리 요동칠까? 이때 되면 무더위가 한창 펼쳐질 세상, 무더위가 한바탕 펼쳐질 세상. 더워서 못 산다 해도 지나고 지나간다. 아무 탈 없이 돌고 돌아 끝없는 안세상, 굽이쳐 강물처럼 보내고 나면 또다시 새로운 세상, 또다시 새 세상, 날마다 새롭게 피어난다. 늘 날마다 새롭게 피어난다. 날마다 새롭게 피어난다. 추억다방. 커피잔에 모락모락 그 사람 생각이 스치고 흰 머리클 나부낀다. 웃긴다. 바다
바다가 파도치는 듯 은빛 물결 출렁출렁 바다의 파도 네 가슴에 넘실대며 네 가슴에 넘실댄다. 바다가 파도치는 듯 은빛 물결 출렁출렁 네 가슴에 넘실댄다. 네 가슴에 파도치는 듯 파도치는 듯 은빛 물결 출렁출렁 가슴에 넘실댄다. 휘황찬란한 달빛 커피잔 가득가득 커피잔에 가득가득 눈앞에 아른거리는 그리운 얼굴들 지금은 그 어디에 행복에 취해 커피 한 잔 마주하며 애 생각에 젖어 있을까? 차례대로 한마디씩 안부 묻는다. 고향이 어디냐고? 차례대로 한마디씩 안부 묻는다. 고향이 어디냐고? 나이는 몇이냐고? 얼굴만 보여줘도 반갑잔다. 응? 차례대로 한마디씩 안부 묻는다. 고향이 어디냐고 나이는 몇이냐고 차례대로 안부 묻는다. 아버지, 그대여 목에 있는 그 이름 불러본다. 아무리 힘들어도 속 편 못하고서 겉으로 온한 모습 뛰어넘는 능력자. 겉으로는 온한 모습. 누구의 자식으로 동네 친구들과 어엿한 남편으로 집안의 어른 된다. 큰 소리 어깨짐 치고 불러봐도 큰 소리 어깨짐 치고 불러본다. 수많은 이름들이 뭐야? 어? 이게 시조 같은데? 시조야, 시조. 그대여 무게 있는 그 이름 불러본다. 아무리 힘들어도 속 편 못 하고서 시조야 시조야 시조 깨지 뭐 살아온 그들의 삶, 한 번도 격려지는 사람 없는 능력자, 아버지를 그렸고 했네. 어휴, 아니. 아버지.
아버지라고요? 뛰어넘는 원한 모습, 뛰어넘는 불러봐도 불러봐도 없는 그대여 목에 있는 그 이름 불러본다. 아무리 힘들어도 속표현 못하고서 겉으론 온화한 모습 뛰어넘는 능력자 누구의 자식으로 동네의 친구들과 어엿한 남편으로 집안의 어른 되고 큰 소리 어깨 짐지고 불러보는 어깨 짐지고 불러보는 능력자 수많은 이름들이 바뀌어도 맡겨진 목 그대로 펼쳐간다. 살아온 역경의 삶 한 번도 격려해주는 사람없는 변함없는 능력자 한 번 더 격려해주는 변함없는 능력자 새로 태어난다 매일매일 처음 매일매일 처음처럼 날마다 죽고 또 죽었다가 새로운 세상으로 시작한다 그런 세상으로 시작한다 나 죽은 싫어 어느 누군가는 맨 처음 새 삶을 살고 있다. 맨 먼저 지금 이 시간이 제일이고 최고의 시간. 지금까지는 모두 허상. 누가 뭐래도 무슨 말 해도 언제나 살아나는 항상 새 모습 새로운 모습으로 살리라 애추억. 매출은 봄날이다. 새로운 출발점이 시작된 조각들. 제 몫을 하고 있다. 종이의 초차 채색 한 장 그린다 연두빛 사연 편지 이것도 또 시조야?
시조인가봐 이것도. 뭐야? 이것도 시계인가 봐. 내출은 봄날이다. 새로운 출발점도. 시작된 조각들. 조각들이 제 몫을 하고 있다. 종이에 수채화 채색 한 장 한 장 그린다. 연두빛 사연 편지. 연분홍 꽃잎 모아. 진초록 잎사귀는 바람에 가슴 조여. 펼쳐질 세상 맞이하려 맞이하여 그린다. 풋풋한 시절 그려. 아련한 아련한 흔적들이 눈앞에 아롱다롱. 머릿속 스쳐간다. 봄날의 황홀한 사랑. 가슴속에 그린다. 내 추억이야. 추억 단상. 외출은 봄날이다. 봄날에 외출한다. 봄날에 외출한다. 새로운 출발점도. 시작된 조각들. 새로 시작된 조각들이 제 몫을 하고 있다. 종이에 수채화 채색 한 장 한 장 그린다. 하고 있어. 연두빛 사연 편지. 연분홍 꽃잎 모아. 진초록 잎사귀는 바람에 가슴 조여. 세 달에 펼쳐질 세상 맞이하여. 맞아요. 품는다. 은은히 펼쳐줄 세상. 풋풋한 시절 그려. 아련한 흔적들이 눈앞에 아롱다롱. 머릿속 스쳐간다. 봄날의 황홀한 사랑. 가슴속에 쩌릿쩌릿 그린다. 나의 고백. 속삭이는 파도 소리. 물결 춤추는 흥경. 갈매기. 아픔 소리. 가슴 속 파고든다. 방파제 부딪혀 토해낸 폼을. 감춰진 아픔. 속속들이 털어버린다. 오지요. 묵혀있는 속마음. 밀려가는 파도에 실어
보내, 실어 보내, 실어 보내, 보낸 뒤, 실어 보내, 비우고 버리고, 가볍게, 가벼워, 비우고 버려, 가벼워, 즐거운 날, 만들어 가려한다. 익혀있는 속마음, 밀려가는 파도에 실어보내. 비우고 버리고 가벼워 즐거운 날. 만들어 가려한다. 달과 별. 이거 했는데? 했어. 포옹공양. 이래봬도 우주 나는 게 꿈이었어. 끈질긴 생명력 하나는 나를 따를 자 없지. 깃털 하나에 씨앗 하나 매달고 세상 어디든, 세상 어디든 못 가는 데가 없지. 나는냐, 나는냐, 가볍디 가벼운 세계 유랑자. 비바람만 있으면 돼. 둥둥 비행 즐기다가 어느 곳이든 내려앉으면 돼. 헌만해. 잘못 나간 말 한마디. 고장난 브레이크처럼 천방지축 허공 맴돌다. 날카롭게 잠입한다. 인터넷 광풍 타고 당사자에겐 돌이킬 수 없는 치명타입혀. 정신형 트라우마 감옥에 가둔다. 보복에 칼 갈고 해독이와 살 쉼 없이 날려보지만 한번 엎질러진 물 누명의 화인처럼 죽어도 결코 결코 죽어도 결코 지워지지 않는다. 봄내음 강변 따라 내리는 눈 꽃눈들이 사뿐히 나래치대 강으로 뛰어든다. 뛰어든다. 순수의 새하얀 꽃잎 물결 위에 피우며 바람에 뒤척인 강 연근은 봄의 향기 찬란히 시린 맨발 물빈을 고이받고 햇살결 은갈치처럼 파닥이며 피는 꽃 삼법꽃 잎합꽃이 수놓은 산길 따라 첫 만남 벚꽃길에 절경과 벗을 삼아 해종일 환희에 취해 추억색인 그 봄날. 벚꽃 아래서 강내음 봄내음 강변 따라 내리는 낙화 낙화 내리는 낙화들이 사뿐히 나래치레
강으로 뛰어든다. 순수의 새 하얗군요. 물결 위에 피우며 바람에 뒤척인 강, 연근은 봄의 향기, 찬란히 실은 맨발, 물 비늘 고이 받고 햇살결 은갈치처럼 파닥이며 피는 꽃. 산벚꽃 잎합꽃이 수놓은 산길, 수놓은 산길 따라 산길 위에 첫 만남 벚꽃길에 절경과 포수사막 해정일 환희에 취해 초록색인 그 봄날 환희에 취해 추억 매단 환희에 취해 추억 일군 그 봄날 추억 일군 그 봄날 우리의 뿌리 송은 파도를 다스리는 파도 다스리는 파도 다스리는 강이나 5000년 변함없이 이곳에 서 있다. 서로 눈물 흘릴 때 바닷물에 얼굴 적시며 바닷물에 얼굴 적시며 검게 타 다가선 너 어머니는 말했다. 너그들 독도는 우리 땅께 알았지? 알았지? 단호한 단호히 말했다. 우리 땅이요. 알았지? 일본도 소련도 일본도 감히 넘보지 못하는 우리 섬 가슴에 채워진 사랑 바닥 속 깊숙한 곳에 거대한 뿌리가 뻗어 있어. 궁장함에 5000만 마음이 심어져 있다. 궁장함에 긴장하면 5000만 마음이 새겨져 있다. 기쁠 때나 슬플 때나 멀리서 바라보는 갈매기 노랫소리 동해의 파도는 소리 지른다. 네가 없으면 날아가 붙고 네가 있어야 웃음꽃 피어난다. 피어난다.
그 외침들이 아라사랑 씨앗이 씨앗이 된다. 엄마가 자식을 위해 차린 밥상. 밥상은 꽃밭. 형형색색 밝고 꽃반 누비며 마음껏 보시겠다. 많은 나이에도 자식들의 핀잔에도 아랑곳 없이 최선의 요리사가 되었다. 등남으로 노을이 질 때면 주름은 더욱 깊은 길을 내었다. 깊은 길을 냈다. 얼굴을 점령한 크고 작은 검버섯. 힘든 지난 날을 말해 주었다. 침침한 시야와 자꾸만 흐려진 기억 틈에서 엄마 생각이 난다. 흰머리 염색하고 바늘귀 넣어주던 기억밖에는 잘해드린 게 당최 생각나지 않는다. 그런 엄마가 떠난 지 두 해. 되돌기면 엄마가 섭섭할 정도로 생각을 피했다. 꿈에 몇 번 오셨지만 딴청거리며 열심히 산 척했다. 그럼에도 7시 부는 바람처럼 자꾸 생각이 난다. 잠기지 않는 수도꼭지처럼 눈물이 줄줄 샌다. 예면하라 하지만 미안했던 기억만 찾아와 괴롭힌다. 과한 사랑이라며 툴툴댔던 말들이 마음 아프게 찌른다. 자신의 소리 한 번, 큰 소리 한 번. 못 났다는 말 한자리 하지 않았는데. 아침부터 아들에게 짜증 부리고 나니 또 엄마 생각이, 또 엄마 생각이 난다. 엄마는 그러지 않으셨는데, 그러지 않았는데. 꽃밭의 주인공은 꽃밭만큼
아름답고 어느 순간 하늘의 꽃이 되었다. 어미의 향기에 젖어 있는 동안 우리는 행복했고 주인 없는 꽃밭엔 여전히 그 향기만 맴돌고 있다. 했죠? 됐습니다. 성원님 안녕하세요. 프랑기님, 교수님 안녕하십니까? 프랑기님, 모노님들 반갑습니다. 성원님, 프랑기님 안녕하세요. 프랑기님, 성원님 반가워요. 성원님 시시 멋집니다. 네. 프랑기님, 포공영 지난번에 개정했어요. 허언 많은 거 했어요. 다시 새로 하는 것이네요. 성원님 교정 감사합니다. 프랑기님 교수님 고생 많으셨어요. 감사드립니다. 네. 바느질이요.
시조에서 시조가자는 바느질하면서 님을 떠올리고 있다. 밤하늘 솔깃해진 소구름을 꿰매기도 하고 가슴속 별을 헤며 그림의 수를 놓기도 한다. 그러다 삼우고까지 박음질하며 님의 향기를 새기기도 한다. 수상과 구상을 교묘히 연결하며 이미지 구현을 통해 시초과자의 뜻한 그리움을 그려내고 있다. 그 간절한 사랑이 독자에게 전해져 눈시울을 적시게 하고 있다. 시조인데도 시조 경사가 아주 튼실하다. 시조의 단계를 한 차원 더 높여주고 있어 행복하다. 느낌표 머무는 곳에 풀빛 자욱 남길 움츠린 가슴 펴고 살며시 열어보네. 슬퍼서 남탓하고 외로워 지치지만 틈만지 닦은 후에야 향긋한 길 보인다. 또 그러면 사색에 잠긴다.
이 시조에서의 시조가자는 덥고 또 그르며 사색이 잠긴다. 솔바람이 흔들고 안개비 내려도 오로지 높은 산만 바라보며 걷는다. 고파도 그리워도 걷는다. 애틋한 사랑 안고 굽이굽이 걷는다. 정겨움 낭만 꿈을 통해 메고 느낌표에 풀밭 풀빛 자국 남기며 걷는다. 어떤 때는 움츠린 가슴 펴고 살며시 열어보기도 한다. 때론 외로워 지치기도 하지만 다시 일어서서 향긋한 길 따라 걷는다. 시초과자의 의지가 꼿꼿이 살아있어 걷는 발걸음에 힘이 실려있다. 이런 의지가 있는 한 목표한 곳에 다다를 것 같다. 주제를 이미지 구현으로 받들면서 시적 형상화에도 성공하고 있다. 걷고 걷는 그 길에 작가의 세계관도 함께하는 듯하여 경건한 마음을 추스르게 경건한 마음을 추스르게 해준다.
이 시조에서의 시조가자는 고무줄의 특질 속에서 사랑의 비밀을 찾아내고 있다. 고무줄은 당기면 당긴 대로, 놓으면 놓은 대로 살아간다. 서로를 마주보며 한결같이 사랑하며 살아간다. 사랑도 마찬가지다. 고무줄의 특질과 사랑의 특질이 어쩜 이리 똑같을까? 고무줄에게 한 수배어 사랑의 동산을 보다 풍요롭게 할 일이다. 그러므로 사랑을 나무라지 않듯 속없이 그리워한다. 나무라지 말 일이다. 사랑은 아름다우니까. 그리움도 아름다우니까. 고무줄 같은 사랑 언제까지나 아름다우니까. 푸른 넋 소리 없이 은은히 다독이고 무너져 굽은 가지 애달파 엎드려도 속까지 맑아진 가슴 청초하게 서 있네. 우수수 가랑잎들 떠돌다 쌓여가고 그리움 달고다라 노을빛 물들어도 진종일 고요히 앉아 묵상하며 견디네. 저 고운 달빛 닮아 그토록 고고할까. 넌지시 바라보며 눈길로 우러르고 오늘도 이마맞대고 눈물겹게 보듬네.
이 시조에서 시조가자는 노성을 애찬하고 있다. 노성은 푸른 넋 은은히 다독일 줄 안다. 그분 가지가 엎드려도 속까지 맑아진 가슴으로 청초하게 서 있다. 가랑잎들이 우수수 떠돌다 쌓여가도 그리움이 달고달아 노을빛으로 물들여가도 노성은 묵묵히 고요 속에서 묵상하며 세월을 견뎌 나간다. 어느새 노성은 달빛 닮아 고관 존재가 된 것일까? 노성을 우르러 바라보는 시조과자의 눈길, 이만 맞대며 눈물겹게 보듬어주는 시조과자. 독자들도 어느새 시조과자의 시조과자 따라 노성을 존경의 눈길로 바라보게 된다. 노성을 의인화하여 인격체로 격상시켜 놓고 배우는 자세로 바라보게 되자 우주의 신비로움을 발견하고 발견하게 되고 발견하게 이를 가슴에 받아들이게 된 듯하다. 의인화의 전형을 보는 듯하여 가슴 뿌듯하다. 무엇을 말하려 저리도 울부짖나. 가슴벽 타고 오는 서러운 가슴앓이. 오늘도 되풀이하네. 같은 몸짓 같은 말. 세월이 긁어 놓은 상처가 너무 아파. 마음속 몽돌하나 파도가 만들었네. 한세상 그러다 보면 물빛처럼 푸르리. 추억의 파편들이 그리움 그어대며 몸살난 버거움들 파르르 씻어내며 겹겹이 젖어든 영혼 푸른 호흡 펭군에
이 시조에서의 시조가자는 바다에 대한 탐구를 하면서 자신을 되돌아보고 있다. 바다의 우부짖음, 그건 가슴벽 타고 오는 서러운 가슴앓이라고 해석하고 있다. 세월에 긁어놓은 상처가 너무 아파 마음속 몽돌 하나 만들어 놓았다. 그 몽돌에서 세상을 살아가다 물빛처럼 푸르게 되는 비계를 터득한다. 그뿐만 아니라 바다는 몸살난 버금을 씻어내고 겹겹 젖어든 영혼을 푸른 호흡으로 헹궈내기도 한다. 바다인 듯 신인 듯. 바다인 듯 신, 자신인 듯. 읽어내고 해석해내는 세계관이 밝고 넉넉하다. 그 섬세함이 가슴에 와 닿는다. 시체 경상화를 통해 깨닫게 된 우주의 섭리와 세계관. 이게 독자를 감동시켜준다. 바다의 우뚝 솟아 갈매기 수중궁궐 묵묵히 귀 세우며 그리움 철썩이고 싱그런 봉우리에는 전설꽃이 피었네. 왕발이 느틀 웃음 잔물결 호흡고 해녀의 숨빗소리 애절이 가슴치네. 꿈꾸는 돌알방에 숨겨있는 사연아. 파도의 배인마 아픔 갯바람 토닥이며 살갑게 맺은 인연 수없이 노래하고 발자욱 숨소리조차 신비스레에 따르네.
이 시조에서의 시조가자는 제주도 성산 일출봉에 눈길을 주고 있다. 바다 위에 솟아있어 갈매기들의 궁궐이 되어주고 귀 세우며 그리움 철썩이며 봉우리에는 전설꽃을 피우는 일출봉. 왕관인 도로섬 해녀의 숨빗소리, 꿈꾸는 돌하루만과도 친근한 일출봉. 파도에 베인 아픔을 갯바람으로 토닥이고 토닥이고 살갑게 맺은 인연을 노래하며 발자국 숨소리조차 신비스레 따르는 일출봉. 그 섬세한 감성에 찬탄을 보내고 있다. 더불어 절묘한 시어 배치를 통해 시조의 매력을 한껏 발산하여 일출봉에 대한 시적 형상화가 더욱 매력적으로 다가오게 해주고 있다. 시어 배치와 시적 형상화의 어우름이 아주 조화로 시조의 품격을 한층 높여주고 있다. 성격을 한층 더 높여주고 있다. 푸른 고향바다 별빛에 묻어두고 슴슴한 눈빛 속에 바다향 실과서 쓸어린 세월조차도 짭짤한 그리움.
이 시조에서의 시조가 저는 자반 고등어를 인격체로 대하며 속 깊은 대화를 끌어내고 있다. 고등어가 비록 자반 고등어로 밥상에 놓였지만 그에게는 검푸른 고향 바다도 있었다. 비록 그 고향 바다를 지금은 별빛이 묻어두고 이 밥상에 올려져 있지만 아직도 눈빛 속에는 바다향 그대로 간직하고 바다향을 그대로 간직하고 있다. 또한 쓰라린 세월조차도 짭짤한 그리움도 껴안고 있다. 인간들아, 이래도 고등어를 먹을 텐가? 이렇게 소리 지르는 듯하다. 하찮은 미물에게도 시초 과자의 눈길은 예외없이 사랑의 눈길을 보내고 있다. 인격체로 끌어올려 바라본 자반고등어는 이미 먹힐 대상이 아니라 사색의 공간에서 만난 철학자가 되고 있다. 시초의 매력은 바로 이런 건 아닐까? 이런 게 아닐까? 이런 게 아닐까? 이런 게 아닐까? 이런 게 아닐까? 무생물체에게서도 철학과 인생과 깨달음을 배우는 것, 이게 바로 시심이 우리에게 주는 혜택이 아닐까? 비밀로 가득 채운 신비의 엄마 품속, 그리움 묻은 그곳 봄되니 꿈틀꿈틀, 척척이 젖어든 빗물 함께하는 참사랑.
이 시조에서 시조가자는 흙을 애사롭지 않은 눈길로 않는 눈길로 해석해내고 있다. 흙은 단순한 무생물체가 아니라 비밀로 가득 채운 신비의 엄마 품속이란다. 게다가 그곳에는 그리움이 묻어 있다. 그건 봄 되어 굶틀굶틀 생명이 살아 숨쉰다. 그러다 빗물에 촉촉이 젖어 드디어 일어선다. 그건 바로 참사랑. 단순한 흙에서 참사랑을 일깨워낸 시적화자의 눈길이 멋스럽다. 세상의 한 귀퉁이에서 어두운 한켠에서 우주의 신비를 발견해내는 시인의 눈길이 부럽다. 진실로 우주의 본질은 사랑이 아닐까? 세상 어느 곳에서도 사랑을 발견할 수 있으니 말이다. 흙에서 찾아낸 참사랑, 어쩌면 엄마 품속 같은 사랑, 그게 우리 곁에 있으니 결코 외롭지 않다. 언제까지나 그 참사랑과 함께하고 싶다. 마지막 숨을 거두는 그날까지. 몇개 남았나요? 네, 오늘은 여기까지 할까요? 네, 오늘은 여기까지 하겠습니다. 오늘은 여기까지 하겠습니다. 네네. 오늘은 여기까지 하겠습니다. 왜냐하면 12시가 다 돼가니까 오늘은 여기까지 하겠습니다. 네, 다 하고 싶지만 참겠습니다. 프랑기님, 다시 새로 하는 것이네요. 네. 프랑기님의 작품 다시 새로 하고 있습니다. 네, 송호님 교정 감사합니다. 프랑기님 교수님 수고 많으셨습니다. 감사드립니다. 송호님, 7234님 매일 방송에 들어오시는데 누구실까요? 인사도 나누었으면 합니다. 7234님이 누구야? 7234님? 7234님이 누굴까요? 7234님? 7234. 7234님이라고? 모르겠는데. 7234님 누군지 모르겠어요. 7234님이 오셨나요? 누구실까요? KKODL이면 누굴까? 쿄들. 7234. 모르겠는데요? 7243이라고? 7243이라고? 7243? 7243. 7243님도 모르겠어요. 자, 오늘 여기까지 하겠습니다. 여러분, 건강하시고 복 많이 받으세요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구문학상 두세 개 이상 꼭 받게 될게요. 그리고 127세까지 건강 장수할게요. 자, 마무리는 낭만 대통령의 작곡 한곡 듣고 오늘 마무리하도록 하겠습니다. 나오세요.